เมื่อชาติไม่มี ชรามรณะจึงไม่มี เพราะความดับแห่งชาติจึงมีความดับแห่งชราและมรณะ เมื่ออะไรไม่มี ชาติจึงไม่มี เพราะอะไรดับ ชาติจึงดับ คำตอบก็เกิดขึ้นเพราะการทำในใจโดยแยบคายว่า เพราะภพไม่มี ชาติจึงไม่มี เพราะความดับแห่งภพจึงมีความดับแห่งชาติ นะ เป็นจั่งใด บ่ได้พ้อกัน 1 สัปดาห์ วนมาพ้อกันอาทิตย์ละเทื่อ มีข้ออรรถข้อธรรมสิคุยสิถามบ่ ได้เข้าใจกระจ่างเบิดแล้ว ครับ พอเข้าใจครับ นี่เด้ สมถะและวิปัสสนาเข้าใจต่อไป ปฏิจจสมุปบาทนี่ ในอริยสัจสี่นี่ มีสองข้อ แม่นบ่คะนะ สมุทัยกับนิโรธ ฝ่ายเกิดกับฝ่ายดับ แม่น โดย อันหนึ่งที่พระองค์บอกว่าสมุทัย สมุทัยนะ ฝ่ายเกิด ฝ่ายเกิด แล้วก็นิโรธ นิโรธ ฝ่ายดับ อันนี้เพิ่นเห็นตั้งแต่สมัยเป็นโพธิสัตว์ไง ที่เริ่มใคร่ครวญแบบปฏิจจสมุปบาท โพธิสัตว์ก็ถามเจ้าของว่า เมื่ออะไรมีอยู่หนอ ชรามรณะจึงได้มี เพราะอะไรเป็นปัจจัยจึงมีชรามรณะ เพราะการกระทำโดยแยบคายนะ ก็จึงได้คำตอบมาว่านะ เมื่อชาติมีอยู่ ชรามรณะจึงได้มี เพราะชาติเป็นปัจจัยจึงมีชราและมรณะ นี่เด้ เพิ่นก็ไล่ต่อไปนะ จั่งที่ปรากฏในพุทธประวัติ เมื่ออะไรมีอยู่หนอ ชาติจึงได้มี เพราะอะไรเป็นปัจจัยจึงมีชาตินะ คำตอบก็เกิดขึ้นเพราะการกระทำในใจโดยแยบคาย เพราะภพมีอยู่ ชาติจึงได้มี เพราะภพเป็นปัจจัยจึงมีชาติ โพธิสัตว์ของเฮาก็ไล่ไปจนกระทั่งถึงอวิชชานะ แล้วก็ไล่ขึ้นไล่ลงเลยบัดนี้นะ พอฮู้แล้วว่าอวิชชาปุ๊บ ก็ โอ้ เพราะอวิชชาเป็นปัจจัยจึงมีสังขาร เพราะสังขารเป็นปัจจัยจึงมีวิญญาณ ไล่มา เพราะภพเป็นปัจจัยจึงมีชาติ เพราะชาติเป็นปัจจัย ชรามรณะ โสกะ ปริเทวะ ทุกขะ โทมนัส อุปายาสะทั้งหลายจึงเกิดขึ้นครบถ้วน ความเกิดขึ้นพร้อมแห่งกองทุกข์ทั้งสิ้นนี้ย่อมมีด้วยอาการอย่างนี้ แล้วก็เกิดความเข้าใจว่า โอ้ นี่เด้ สมุทัย สมุทัยนะ เพิ่นก็อุทานขึ้นมาเองว่า โอ้ มันเป็นจั่งซี้ แล้วก็โพธิสัตว์ก็พิจารณาเห็นถึงฝ่ายดับนะ ตั้งแต่ว่าเมื่ออะไรไม่มี ชรามรณะจึงไม่มี เพราะอะไรดับไป ชรามรณะจึงดับ คำตอบก็ได้มาว่า โอ้ เมื่อชาติไม่มี ชรามรณะจึงไม่มี เพราะความดับแห่งชาติจึงมีความดับแห่งชราและมรณะ ถามกลับไปอีกนะ เมื่ออะไรไม่มี ชาติจึงไม่มี เพราะอะไรดับนะ ชาติจึงดับนะ คำตอบก็เกิดขึ้นเพราะการทำในใจโดยแยบคายว่า เพราะภพไม่มี ชาติจึงไม่มี เพราะความดับแห่งภพจึงมีความดับแห่งชาติ ก็ไล่ไปจนฮอดอวิชชาคือกันนะ เพราะความดับแห่งอวิชชาจึงมีความดับแห่งสังขาร เพราะความดับแห่งสังขารจึงมีความดับแห่งวิญญาณ ก็ไล่มาจนนั่นแหละ เพราะความดับแห่งชาตินั่นแหละ ชรามรณะ โสกะ ปริเทวะ ทุกขะ โทมนัส และอุปายาสะทั้งหลายจึงดับสิ้นนะ ความดับลงแห่งกองทุกข์ทั้งสิ้นนี้ ย่อมมีด้วยอาการอย่างนี้ แล้วก็เกิดความเข้าใจว่า โอ้ นี่ไงนิโรธ นี่ไงนิโรธ ก็ได้มาแต่พุ้นแล้ว แต่แปลกบ่ พระโพธิสัตว์วิปัสสี พิจารณาปฏิจจะต่างจากพระพุทธเจ้าเฮาเล็กน้อย โพธิสัตว์วิปัสสีเพิ่นพิจารณาไปแค่วิญญาณกับนามรูป ไปสุดแค่วิญญาณกับนามรูป ไปเห็นว่านามรูปมีนะ เพราะวิญญาณ แล้วก็เพราะวิญญาณมี นามรูปจึงได้มี ก็วนอยู่นี่ เพราะวิญญาณดับ นามรูปจึงดับ เพราะนามรูปดับ วิญญาณจึงดับ นี่ก็ได้คือกัน คือกัน เพราะความรู้มันเกิดขึ้นแล้วเด้นะ เมื่อความรู้เกิดขึ้น อวิชชาก็ถูกทำลาย เพราะว่าคลองแห่งการเรียก คลองแห่งการพูดจา สิ่งต่างๆ ก็มีอยู่เพราะอาศัยวิญญาณกับนามรูปเป็นหลัก สิ่งใดสิเกิด เกิดกับวิญญาณกับนามรูป ถืก สิดับ ดับวิญญาณกับนาม ก็พิจารณาก็คือกันในขณะ หลักการเดียวกัน เพราะพิจารณาแล้วมันเข้าใจ เกิดความรู้ อวิชชาก็ถูกทำลาย ในมหาปทานสูตรที่พระผู้มีพระภาคของเฮาเล่าประวัติพระพุทธเจ้าในอดีต โดยเฉพาะประวัติช่วงพระโพธิสัตว์วิปัสสีออกบวชจนกระทั่งได้ตรัสรู้นะ ก็ได้เห็นสององค์พิจารณาปฏิจจาคนละแบบ แต่ทั้งสองแบบก็ได้เปล่งอุทานขึ้นมาว่า โอ้ นี่สมุทัย โอ้ นิโรธคือกัน แล้วก็เริ่มต้นพิจารณาจากชราและมรณะคือกัน มองเห็นว่าชราและมรณะเป็นทุกข์ ก็เลยว่า โอ้ แล้วความดับแห่งกองทุกข์คือชรามรณะนี่ สิดับไปได้จั่งใด ก็เลยสาวหาเหตุมันว่ามันเกิดขึ้นมาได้จั่งใด เมื่อรู้ถึงเหตุเกิด ก็เลยเข้าใจถึงความดับ แท้จริงเฮาพิจารณาตัวนี้ ก็เพียงพอ แล้วที่สำคัญคือพิจารณาเอาคู่เดียวก็ได้นะ คู่วิญญาณกับนามรูป คู่สฬายตนะกับผัสสะ แนวหมู่นี้ได้เบิด น้อยว่าเอาพิจารณาสี่บรรทัดนี่ก็เข้ารวมกันหมด อ๋อ สี่บรรทัด สี่บรรทัดอันมันคือปฏิจจสมุปบาทแบบคอนเซ็ปต์ อันนั้นก็ได้อยู่แล้วนะ เห็นบ่ เฮาท่องปฏิจจะยามมื้อเช้านะ กระทำไว้ในใจเป็นอย่างดี ซึ่งปฏิจจสมุปบาทนั้นเทียวดังนี้ว่า เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้น เมื่อสิ่งนี้ไม่มี สิ่งนี้ย่อมไม่มี เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้จึงดับไป ได้แก่สิ่งเหล่านี้คือ นั่นหมายความว่าเพราะอวิชชาเป็นปัจจัยจึงมีสังขาร เป็นเพียงแค่ส่วนหนึ่งของปฏิจจสมุปบาท บ่แม่นทั้งเบิด เพราะปฏิจจสมุปบาทตัวหลักคือ เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะความดับแห่งสิ่งนี้ สิ่งนี้จึงดับ แล้วก็เอาตรงนี้ไปใส่กับอื่นๆ แท้จริงก็สายการเกิด เกิดกับสายการดับ เฉพาะมันจั่งว่าจั่งเห็นธรรม จั่งเห็น แม่น ปฏิจจสมุปบาท ถืก ถืก เพราะว่า เข้าใจความเกิดความดับง่าย ข้าน้อยคิดพิจารณาตัวนี้นี่ ตอนนั้นข้าน้อยคิดพิจารณาว่า โอ้ แท้จริงอริยสัจสี่นี่ อันกับปฏิจจสมุปบาทนี่ อันเดียวกัน สายการเกิดการดับ สมุทัยกับนิโรธ นิโรธก็ดับ สมุทัยก็เกิด บัดนิโรธนี่ไปใส่พระนิพพานก็ได้อีก ว่าข้าน้อยจะถาม เพราะว่าบางคนก็ว่าบ่แม่น แต่ว่าบางคนเกิดคน เพราะว่าธรรมะ ตัดไว้เรียบร้อย ธรรมะของพระพุทธองค์เนี่ยเพิ่นมีหลาย ด้วยความที่ว่าอริยสัจสี่ที่อธิบายในอริยมรรคมีองค์แปด ความหมายหนึ่ง อริยสัจสี่ที่ไปอธิบายในเรื่องอื่นก็เป็นอีกอย่างหนึ่ง เพราะอธิบายอริยสัจสี่ตามนัยยะของอริยมรรคมีองค์แปด สมุทัยเพิ่นว่าตัณหา นิโรธก็คือความดับของตัณหา แต่คันเอาคำที่เป็นคอนเซปต์คือ ทุกขสมุทัยกับทุกขนิโรธ มันมีหลายกว่าตัณหา เพราะในปฏิจจสมุปบาทฝ่ายเกิดและฝ่ายดับก็ยังสรุปว่าความดับแห่งกองทุกข์นะ ความเกิดขึ้นแห่งกองทุกข์ เห็นบ่ มันก็ทุกข์เกิดทุกข์ดับคือกัน บ่ต่างจากเวทนาเลย เวทนาเพิ่นกล่าวสองก็มี สามก็มี ห้าก็มี หกก็มี 18 ก็มี 36 ก็มี 108 ก็มี แม่นเบิดเลยนะ ก็เวทนาคือกันทั้งเบิด สิมาบอกว่าอันนี้ถูก อันนั้นผิด มันบ่แม่น ถูกทั้งเบิด แล้วแต่ไผสิเข้าใจ แล้วแต่ไผถนัด แล้วระหว่างสัตตบท 36 กับเวทนา 36 พอไปเบิ่งรายละเอียดเรื่องเดียวกัน ข้าน้อยเอาแต่คันว่าคิดหยังก็ละไปละก็ได้ ตอนนั้นทีบ่ต้องไปคิดปวด เพราะว่าเฮาบ่ได้เป็นคนสิไปสั่งสอน ถูกต้อง สัตว์ทั้งหลาย เพราะว่าเฮาเป็นคนว่าอยากให้หลุดพ้นว่าซั่น ก็เลยเฮียนเอาตัวสั้นๆ ตัวง่ายๆ ซะ แม่น แล้วก็เข้าใจง่ายๆ บ่ต้องไปยุ่งยากหยังในหัวใจ ถูก เฉพาะข้าน้อยนี่นะ คิดนะ ตอนที่ข้าน้อยเจ็บแฮงๆ หนักแฮงๆ ใจสิขาดแฮงๆ ก็มีแต่ละนันทิอยู่กับลมหายใจ มันสิตาย สิเป็นจั่งใดก็อย่า เอาแต่เท่านั้นก็แล้ว เพราะว่าเฮาไปวุ่นวายกับอันนั้น แบบที่ว่าเจ็บหัวซื่อๆ ถูก แต่ว่าก็เข้าใจอยู่ ฟังมาก็เข้าใจอยู่ตลอด เข้าใจ แต่ว่าสิให้ไปสั่งสอนผู้นั้นผู้นี้ เพราะว่าบอกเขาเจ้าได้อยู่ว่า เออ บ่ควรเฮ็ดจั่งซั้น เฮ็ดจั่งซี้ดีกว่าบ่ จั่งซั้น แต่ว่าสิให้ไปสั่งสอนบอกไปนั่นไปนี่ ข้าน้อยบ่สามารถสิเฮ็ดได้ เพราะว่าคันสั่งสอนผิดปึ๊บนี่ เฮาก็ตกนรกหนึ่งกลับ อันตรายตั๊ว ข้าน้อย คนที่เข้าใจผิดแล้วไปสอนให้คนอื่นเข้าใจผิดอีกเนี่ย แม่น นรกถามหาอีหลีได๋ ย้านเลย ข้าน้อยนี่บอกซื่อๆ ย้าน คือว่าเขาเจ้าเฮ็ดสูตรรดน้ำอิหยัง เวียนหัว ขาคิงอิหยังนี่ ก็บ่เฮ็ดได้บ่ บอกเขา เออ มาเฮ็ดนั่งสมาธิอัน แผ่บุญกุศลให้ บอกน้องนุ่ง คนเฮารู้จัก แต่ว่าสิให้ไปบอกว่าอันนั้น ก็ค่อยๆ เว้าเขานั่นแหละ เพราะว่าเขา เขา เขาเข้าทางนี้ เขาบ่ทันได้มีวิชาเด้ ความรู้เขาบ่มี ปัญญามันบ่เกิด แต่กี้เฮาก็เป็น แม่น อันนี้เฮามา เฮาก็เปลี่ยน เฮารู้แล้วเฮาก็เปลี่ยน ถูก พอเฮามีองค์ความรู้ ปัญญาเฮาเกิด เฮามาอาศัยหลักเหตุผลแล้วเนี่ย สิฮู้ว่าไอ้สูตร ไอ้รดน้ำ มันบ่มีเหตุผลรองรับเลย น้ำหยาดก็คือกัน เออ ว่าเอาไปอันนั้นนำแม่แก้วธรณี ฝากไว้นำแม่แก้วธรณีนี่ สิได้บุญได้กุศลอิหยัง อันนี้เฮามาอ่านมัน หลังจากพระพุทธเจ้าเพิ่นเว้า มันสบายสบาย นี่คือปัญหาของพุทธองค์บ่ให้ไปศึกษาคำแต่งใหม่ไง โดย เรื่องราวนางธรณีมาบีบผมนั่น โดย ปรากฏอยู่ในหนังสือที่แต่งขึ้นใหม่ได๋ แต่งขึ้นใหม่เบิดเนาะ เป็นหนังสือปฐมสมโพธิกถา ว่าด้วยเรื่องพุทธประวัติของพระพุทธเจ้า บางส่วนอิงตามพระไตรปิฎก บางส่วนเอามาจากไสบ่มั่นใจ ปฐมสมโพธิกถานี่เป็นตำราเรียนพุทธศาสนาพร้อมได๋ เอาพุทธประวัติมาสอนคนพร้อม เนี่ย ก็เลยแบบว่า เอ๊ะ เป็นหยังหลักสูตรสอนเด็กน้อย บ่คัดให้มันดีว่า ไอ้เนี่ย เป็นข้อมูลมาจากพระไตรปิฎก บ่แม่นข้อมูลอันเกิดจาก นะ คนรุ่นหลังรจนาเขียนขึ้นมาใหม่ ปฐมสมโพธิเนี่ยเขียนขึ้นมาใหม่ สรุปมานะ มีทั้งของที่บ่ได้อยู่ในพระไตรปิฎก และของที่มีในพระไตรปิฎก ไอ้ของบ่มีในพระไตรปิฎกกันละ มันเฮ็ดให้คนเกิดความเข้าใจผิด แล้วนำไปสู่การปฏิบัติที่ผิด นั่นคือหยัง การเทน้ำลงในดินให้แม่ธรณีเป็นพยาน เพราะว่าสมัยคืนตรัสรู้ โพธิสัตว์นั่งอยู่เทิงบัลลังก์ พญามารและเสนาสิมาย้านหม่องนั่งนะ นางธรณีก็เลยบีบผม บีบผมแล้วน้ำ สมัยโพธิสัตว์เกิดเป็นมนุษย์แต่ละชาติที่เฮ็ดบุญและหยาดน้ำเอาไว้ ก็ไหลลงมาท่วมเสนามาร แต่กี้บ่ฮู้ก็ โอ้ คักเติบได้ หนังอินเดียนี่ขนาด มันเป็นมาตั้งแต่พุ้นเลย นั่นล่ะ แต่พอมาเบิ่งเหตุผลแล้วนี่ และแฮ่งได้ไปเบิ่งมื้อพุทธองค์ตรัสรู้ตามพุทธประวัติที่เพิ่นเล่าเองนั่น บ่มีอิหยังพิสดารเลย มีแต่ปัญญาล้วน ๆ แต่ปัญญาล้วนๆ ก็เลยมองกลับกันมาว่า นี่ล่ะ มันจั่งสิสมเป็นอรหันตสัมมาสัมพุทธะ ผู้ตรัสรู้ได้เองโดยถูกต้อง คันจั่งซั้นก็ย้อนอาศัยแม่ธรณีตัวมาซ่อย แม่น หรืออาศัยพิณสามสายพระอินทร์นั่น อันนั้นก็แต่งขึ้นมาใหม่ เขียนมาแต่น้อยๆ เลย ก็ถือ กันนี่คือแต่งขึ้นมาใหม่เด้ น่าเกลียดมาก เขียนโดยเฉพาะได้ตัวนี้นี่ ถึงบอกว่าอันนี้น่าเกลียดมาก พุทธองค์คิดได้เองโดยปัญญา เนี่ยแต่งขึ้นมา มาเฮ็ดให้ความสามารถของพุทธองค์มันตกลง เพิ่นทุกข์สุดๆ แล้วเพิ่นถึงเข้าใจ ว่าทางนี้มันบ่ถูก พอบ่ถูกแล้วก็ เอ้า เปลี่ยน คิดได้เอง เพิ่นถึงว่าร่างกายที่โหยหิวเกินกว่าเหตุเนี่ย มันก็บ่สามารถที่สิมีปัญญาไปฮู้เห็นตามที่เป็นจริงได้ นี่เพิ่นคิดได้จั่งซี้เด้ ได้ไปยกความดีให้พิณสามสายพระอินทร์ว่า ถึงบอกว่าน่าเกลียดแฮง ผู้แต่งนี่จะเป็นนรกขุมใดบุ เอาอีหลี อาตมาบ่มักเลยล่ะประเด็นเนี่ย เฮ็ดให้พุทธองค์ของเฮาเนี่ยบ่เป็นคนมีปัญญา ยังอาศัยไพร่เพิ่งผู้อื่น ภันเต โตที่กรณีเพิ่นว่าอันพระพุทธเจ้าหลังจากเพิ่นตรัสรู้แล้ว เพิ่นว่าเพิ่นจะบ่ไปโทษคนนี้ แล้วก็แม่นพระอินทร์มา สหัมบดีพรหม แท้ว่าตัวนี้ ในพระสูตรมีเพิ่นกล่าวไว้หลายหม่อง คือตอนแรกเพิ่นสิสอน แต่พอมาคิดอีกรอบหนึ่ง มันยาก ธรรมะที่พระองค์ฮู้มันลึกซึ้ง เพิ่นก็เลยคิดว่า บ่สอนดีกว่า ตอนแรกอะคิดสิสอน ก็เลยพิจารณาเนื้อธรรม แล้วพรหมก็เลยมาแจ้งอาราธนาขอโอกาสไง หลังจากฟังผู้ขอโอกาสแล้ว พระผู้มีพระภาคก็เลยพิจารณาเบิ่งสัตว์โลกว่ามันเป็นจั่งใด พอที่สิได้ฮู้ตามที่พระองค์กล่าวสอนได้บ่ ก็ถึงเห็นว่ามันมี นั่นล่ะ สหัมบดีพรหมเป็นแค่ผู้มาขอโอกาสให้พุทธองค์ได้คิดทบทวนอีกรอบหนึ่ง คันเว้าภาษาบ้านเฮา ให้ทบทวนอีกแน่ว่าสิบ่สอนอีหลีบ่ ก็หมายถึงว่ามากระตุ้นเพิ่นบ่ หรือว่า ถือ ก็คือจั่งพระอานนท์อยากฟังธรรม ก็มาขอธรรมะกับพุทธเจ้าหั่นเด้ ก็คือกัน ท้าวมหาพรหม ท้าวสหัมบดีพรหมก็ย้านสัตว์โลกเสียโอกาส ก็จึงต้องมาขอโอกาสนั้น บ่แม่นมาสั่งเด้ บ่ได้มาสั่งเด้ มาขอได้ ก็คือจั่งเฮาเวลาอยากฟังธรรม เฮาก็นิมนต์ครูบาอาจารย์ให้ธรรมะนี่เด้ เป็นการให้ครูบาอาจารย์เปิดโอกาสให้เฮา คือกัน ท้าวสหัมบดีพรหมก็มาขอให้พุทธเจ้าเปิดโอกาส นั่นล่ะ มีปรากฏอยู่ในหลายพระสูตรหลายหม่องว่าเพิ่นเปลี่ยนใจ เปลี่ยนใจเพราะธรรมะมันละเอียดลึกซึ้ง เป็นหยังเพิ่นคือคิดจั่งซั้น เอ้า ขนาดเพิ่นยังใช้เวลาตั้ง 6 ปีเด้ กว่าสิได้แบบว่าจับทางถูก มันบ่ง่าย แต่ว่าเรื่องธรรมะนี่ คนสิได้ฟัง คนสิได้เข้าใจนี่ก็ยากเด้ มีน้อย พุทธองค์ยกพระสูตรขึ้นมาแล้ว เห็นเลยว่า โอ้ คนมีโอกาสได้ยินได้ฟังธรรมนี่น้อยแฮง ฟังแล้ว แล้วเอาไปปฏิบัติอีกเนี่ย แฮงแต่น้อยเข้าไปใหญ่เด้ มันมีซุมหนึ่งฟัง จำได้ อีกซุมหนึ่งฟังแต่จำบ่ได้ ซุมฟังจำได้แล้วเอาไปปฏิบัติก็มี ฟังแล้วจำได้แต่บ่เอาไปปฏิบัติก็มี อ้าว มันแม่นอีหลีใด พวกจำได้หลายแต่บ่ได้ปฏิบัติ แต่พอเฮาเห็นว่าเขาเว้าธรรมะได้ดี ได้เก่ง ก็เข้าใจว่าเขาคือสิปฏิบัติเนาะ เพราะเขาฮู้ บ่แม่น พุทธองค์แยกเลย ซุมจำได้แล้วปฏิบัติ ออกจากซุมจำได้และบ่ปฏิบัติ รวมไปถึงที่คุยกันตอนต้นนะว่า ผู้ใดเห็นธรรมผู้นั้นเห็นปฏิจจสมุปบาท เดิมไปเข้าใจว่าปฏิจจสมุปบาทนะมีแค่โต เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขารนะ สมัยศึกษาแรกๆ พอไปเห็นว่าเข้าใจปฏิจจสมุปบาทจึงได้ชื่อว่าเข้าใจธรรม ก็ต้องมาพยายามทำความเข้าใจปฏิจจสมุปบาทแบบตัวหลักมันน่ะ แบบตัวเต็มมันน่ะ โอ้ย ยาก ยากแล้ว วิญญาณกับนามรูปจั่งซี้ เป็นหยังสังขาร สังขารโตที่ต่อจากอวิชชาก็เอิ้นสังขาร โตที่อยู่ในนามรูปก็มีสังขารอยู่ในหั้น สังขารนี่บวกเนาะค่ะ นั่นชื่อเดียวกันแต่มันได้หลายแบบ สังขารทั้งหลายตัวนี้มันรวมทั้งกายสังขาร วจีสังขาร เบิดเลย จิตตสังขาร สังขารทั้งหลาย บัดเวลาดับเพิ่นบ่ได้เว้าสังขารทั้งหลาย นี่ปัญหาตรงนี้ก็ต้องระวังว่า สังขารทั้งหลายเนี่ย อาจารย์พุทธทาสเป็นผู้แปลสำนวนนี้ แต่ฉบับหลวง ฉบับมหาจุฬา แปลสังขารซื่อ ๆ น้องฟังแต่ ถืก ของเฮาเริ่มต้นจากของอาจารย์พุทธทาสไง พุทธทาสแม่น ถืก อิทัปปัจจยตาที่เฮาอ่าน ที่เฮาท่อง ก็เป็นสำนวนแปลของอาจารย์พุทธทาส ผู้ใดไปเปิดอ่านในพระไตรปิฎก ก็สิต่างออกไป เพิ่นว่าสิบ่เปิดพระไตรปิฎกเป็นอันขาด บอกว่าตัวเองหลังจากฟังพระพุทธทาสเทศน์กับพระอาจารย์คึกฤทธิ์กับทีมงานของพระอาจารย์นี่ ทีมงานมัน ขะน้อยว่าขะน้อยมีบุญที่สุด เพราะว่ามีแต่ฟังกับอ่าน แล้วก็บ่ได้มีไปค้นคว้าหยัง บ่จำเป็นหยังเลย และเฮาเอาแต่สองสามโตที่เฮาเข้าใจมาปฏิบัติ นี่ล่ะ แต่ว่าคือกันกับบางคนเขาเอาแบบยาว เอาแบบยาว ตัวเองเป็นทุกข์ได้บัดนี้ เป็นทุกข์ อันนี้ก็เป็นปัญหา เพราะว่า เป็นปัญหาหลายเด้ เกิดความสับสนได้บัดนี้ เคยนั่งฟังโยมเพิ่นแสดงธรรม ให้โยมนำกันฟัง พระสูตรเพิ่นสับสน เชื่อมโยงพระสูตรได้แบบว่าแปลกประหลาด แม่นๆ เคยฟังเทื่อหนึ่งแหละ โยมต่อโยม ก็เลยว่า โอ้ สมพรละแม่ หน้าที่การแสดงธรรมเพิ่นถึงมอบหมายให้เป็นหน้าที่ของพระภิกษุ เพราะในสมัยพุทธกาลน่ะ มีอุบาสกผู้หนึ่ง ได้ชื่อว่าเป็นผู้มีความสามารถในการกล่าวธรรม พระราชาอยากสิขอให้อุบาสกผู้นี้ไปแสดงธรรมในเขตพระราชฐาน ก็เลยไปแจ้งนะ ข้อมูลให้ทราบ อุบาสกก็ปฏิเสธว่าธรรมะที่ได้มาน่ะได้มาจากพระสงฆ์นะ พระองค์ต้องไปพุ้น ไปนิมนต์พระภิกษุสงฆ์หรือพระพุทธเจ้าพุ้นไปแสดงธรรม นี่ สมัยก่อนเขาปฏิเสธจั่งซี้เลยได๋ ว่ามันบ่แม่นหน้าที่ของฆราวาส แล้วก็ที่เจ้าของได้มาก็ได้ย้อนมาจากพระสงฆ์ ดังนั้นในเมื่อผู้ใดอยากสิฟังธรรมก็ควรพุ้น ไปเอาจากพระสงฆ์ก่อน คันพระสงฆ์บ่ว่างแล้วค่อยว่ากันใหม่ ก็เหมือนเหล่าภิกษุเวลาพุทธองค์กล่าวธรรมะสั้นๆ แล้วบ่มีโอกาสได้ถาม เพราะพระองค์แสดงเสร็จ กล่าวธรรมนั้นเสร็จ ก็ลุกจากไป หมู่ภิกษุบ่เข้าใจก็เลยหาที่เพิ่ง บางคนไปเพิ่งพระมหากัจจายนะ เพราะพระมหากัจจายนะได้ชื่อว่าเป็นผู้มีความสามารถในการขยายธรรมะที่พุทธองค์กล่าวสั้นๆ ให้ละเอียดได้ หรือพระอานนท์ พุทธองค์ก็ยกย่องว่าเป็นพหูสูต แต่พอภิกษุเพิ่นเข้าไปหานะ พระอานนท์หรือพระมหากัจจายนะทั้งสององค์ เพื่อขอให้ขยายธรรมะให้มันละเอียดขึ้น ทั้งสองท่านปฏิเสธได้ว่ามันบ่ถืก อยู่ต่อหน้าพระพุทธเจ้าแล้วเจ้าคือบ่ถาม นี่ คือจั่งคนอยากได้แก่นไม้นะ ไปแสวงหาแก่นไม้ แต่มองข้ามแก่น พู้นไปเอายอดอ่อน ไปเอาใบอ่อนมา นี่ก็ตำหนิซุมพระจั่งซั้นเลยได๋ บ่ยอมให้ บ่ยอมอธิบาย จนกระทั่งเพิ่นให้เหตุผลว่า เพราะพระพุทธองค์กล่าวยกย่องว่า ทั้งสองท่านมีความสามารถนี้ ก็เลยขอโอกาสให้แสดงธรรมแหน่ พระมหากัจจายนะกับพระอานนท์ก็จึงยอมอธิบายให้ฟัง เมื่ออธิบายแล้วก็ยังกำชับว่า เมื่อมีความปรารถนาที่ถูกต้องอยู่ ให้ไปถามกับพุทธเจ้าอีกรอบหนึ่ง พุทธเจ้าว่าจั่งใดก็ให้จำจั่งซั้น นี่ขนาดพระนำกันยังบ่กล้ารับเอาประโยชน์หม่องหั้น ก็ยังต้องให้กลับไปถามพระพุทธเจ้าอีกเทื่อหนึ่ง นี่ขนาดผู้ที่ถืกพระพุทธเจ้ายกย่อง แต่ละคนแต่ละท่านเพิ่นก็ยังมีความบ่อยากสิไปขยายความนะ ขอธรรมะพุทธองค์เอง ก็เลยนี่ล่ะ เฮ็ดให้เห็นว่า โอ้ มันบ่ง่ายนะ ธรรมะของพระผู้มีพระภาคที่สิอธิบายให้ละเอียดละออนะ ผู้ใดประมาท ผู้ใดสำคัญเจ้าของผิด ผู้นั้นล่ะอันตราย เพราะพระมานะมันเกิดนะ ความถือตัวมันเกิด แล้วอย่าคิดว่าคนเป็นพหูสูตนี่ สิเป็นสัมมาทิฏฐิไปตลอด บ่แม่นใด เคยเฮ็ดพระสูตรเอาไว้ในหนังสือเดรัจฉานวิชา แม้กระทั่งพระเถระ คือพระที่บวช 10 ปีขึ้นไป มีบริวารมาก ทั้งคฤหัสถ์และบรรพชิต มีลาภสักการะมากนะ ทั้งปัจจัยทั้งสี่สำหรับการดำรงชีวิต แถมยังเป็นพหูสูตอีกต่างหาก กระนั้นก็ยังสามารถเป็นผู้มีมิจฉาทิฏฐิได้ นี่ โอ้ กลายเป็นว่า ความเป็นสมณะ ความเป็นบรรพชิต บ่ได้เป็นตัวบอกว่าสิมีสัมมาทิฏฐิ ความที่ฮู้พระสูตรหลาย จำพระสูตรหลาย ก็อย่ามองว่าสิการันตีความเป็นสัมมาทิฏฐิ หรือมีคนนับหน้าถือตาหลายนะ มีคนรู้จักหลาย มีชื่อเสียงแฮง ก็อย่าไปมั่นใจว่าอันนั้นน่ะคือถูกต้องหรือสัมมาทิฏฐิ จึงเป็นที่มาของพระสูตรที่เฮาคุ้นกันไงว่า ทรงจำบทพยัญชนะเหล่านั้นให้ดี แล้วก็นำไปสอบดูในพระสูตร เทียบในวินัย เข้ากันได้ลงกันได้ก็ชื่อว่าทรงจำมาถูก เข้ากันไม่ได้ลงกันไม่ได้ ชื่อว่าทรงจำมาผิด พวกเธอก็ละทิ้งคำพูดเหล่านั้นไป นี่ ก็ย้อนมันจั่งซี้ มันมีข้อจำกัดระหว่างสาวกกับพระผู้มีพระภาคอยู่ นี่แล้ว ก็เลยนะ แต่ของดีมันมีอีหลีนี่ โอ้ คนเฮามันบ่ทุกข์เด้อ ชีวิตไผสิลำบาก คันเอานี่มาไหว้มากราบแล้วมันสิดี บ่ต้องเฮ็ดเวียกหนักแล้วเนาะ ที่เขาอวยพรกันได้ หลับให้ได้เงินหมื่น ตื่นให้ได้เงินแสน โอ้ย สินอนเบิดมื้อพู้นแหล้ว เออ ขน้อย อันคนไปผูกแขนเขาเว้าแบบนั้น ขน้อยกลัวแต่น้อย เออ บ่เชื่อ บ่เห็นมีผู้ใดได้เงินหมื่นเงินแสน ถือ หาแต่น้อย แต่น้อย แต่เล็ก นี่คำอวยพรอีสานบ้านเฮานะ เมืองไทยเมืองลาวนะ หลับให้ได้เงินหมื่น ตื่นให้ได้เงินแสน โอ้ย แบมือมาให้ได้แก้วมณีโกศ เออ คันว่าเว้าบ่ดีก็ให้มีคนอีดูผู้นาย เว้าบ่ดีมีแต่เขาสิตี ถูกต้อง มันบ่แบบที่ว่าอันนั้นพิลึกพิโลอีหลี มันบ้านเฮาเนี่ย มันเป็นการผสมผสานระหว่างความเชื่อเก่ากับพุทธศาสนาเข้าไป ประเพณีเนาะ บ้านเฮามันมีเรื่องของตำนาน เรื่องนิทาน เอามาผสมกับคำสอนในพุทธศาสนาบัดนี้ มันก็เลยเป็นต่างๆ นานา มีหลายอย่างนะ